안녕하세요, 키즈공장입니다. 오늘은 파트를 밟았을 때 소리가 나면서 충돌이 해제되는 그런 파트를 만들어 보겠습니다. 지금 두 번째 파트를 밟으면요, 소리가 나면서 충돌이 해제됩니다. 이런 파트를 한번 만들어 보도록 하겠습니다. 우선 파트 하나 두시고요. 그 다음에 스케일을 약간 조절해 주겠습니다. 그리고 띄우고 앵커, 그리고 복사를 해서 이렇게 주겠습니다. 두 번째 파트에는 스크립트를 하나 넣고요. 간단하게 만들어 볼 수 있습니다. 로컬 파트에는 스크립트 페어런트, 파트가 터치가 되면 함수 연결해주면 되겠죠? 연결된 함수는 터치 파트라고 하겠습니다. 네. 그리고 이제 함수 작성해 주시면 됩니다. 로컬 펑션 터치 파트, 매개 변수로 히트 들어옵니다. 히트에 뭐가 들어오냐면 밟은 그 부품이 들어오죠. 그래서 그것이 사람인지 확인하기 위해서, 캐릭터인지 확인하기 위해서 히트 페어런트에 find post child가 휴머노이드. 네. 그렇다면 플레이 해주면 되겠죠. 파트에 음악을 하나 넣겠습니다. 툴박스에서 오디오, 비품 얘를 넣겠습니다. 그리고 파트에 얘를 플레이를 해주면 됩니다. 플레이 해주면 되고, 그 다음에 그 파트의 충돌을 해제해주면 되겠죠. 간단합니다. 이렇게 한 다음에 플레이. 이렇게 해주면 충돌이 해제되면서 소리가 나면서 충돌이 해제되게 됩니다.